부산 남구 용호동에 위치한 화개장작. 이 마른 장작이네요 완전. 맨날 그냥 먹기만 해봤지 여기 안에는 처음 들어와 본다. 아 지기네. 이 안에 이제 누룽지가 들어가 있는 거네. 일단 오늘도 역시나 추우니까 닭곰탕. 소리로 먼저 먹어야 된다. 날개 붙어 있고 다리 붙어 있고 누룽지. 우와 우와. 이건 닭목살이 따로 공장이 있어가지고. 촉촉하지? 참나무 장작에 그 향도 딱 느껴지고. 근데 열무김치 있잖아. 같이 열무김치하고 딱. 우리 유리가 진짜 완전 좋아하는 거. 이거 매콤 닭목살 딱 먹으면 소주가 그냥 땡겨. 닭목살. 이 불향도 좋고 맞지? 맵사파이. 여기에 좋은 게 사이드 메뉴가 있잖아. 얼큰한 오뎅탕 8,900만 시켜도 여기서 그냥 먹을 수 있어. 이 누룽지가 메인 아이가. 와 이거지. 닭구이도 닭구이지만 이 누룽지 먹으려고 오는 사람도 많죠. 그래서 점점 좋아지는 것 같은데요? 2시간 넘겠고요. 참 넣으면 나오는 거 에리베이터인데. 아 완전 아니다. 진짜 얼마나 많은 정성과 혼을 쏟으실까 이런 생각이 딱 들더라.